హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్ మీడియా, సో ఫొటోస్, మీకు నచ్చిన ఫొటోస్ ని యాడ్ చేసుకోండి. నేను ఎగ్జాంపుల్ గా ఈ ఫొటోస్ ని యాడ్ చేసి చూపిస్తా. ఫోటో, త్రీ డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్ మీడియా, ఫోటో, త్రీ డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్ తో మొత్తం ఫొటోస్ ని యాడ్ చేసుకోండి లాస్ట్ వరకు. ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్ మీడియా, ఫోటో, త్రీ డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్ మీడియా, ఫోటో, త్రీ డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్ తో మొత్తం ఫొటోస్ ని లాస్ట్ వరకు యాడ్ చేసుకోండి. సో సేమ్ ప్లస్ ఐకాన్ మీడియా, ఫోటో, త్రీ డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ ఫర్దర్ వచ్చి కట్ చేసుకోండి. సో మొత్తానికి సేమ్ ఉంటుంది ఫ్రెండ్స్. మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకుందాం. సో ఇప్పుడు బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, త్రీ ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు మధ్యలో ఒక ఫోటో ఉంటుంది, ఆ ఫోటోని యాడ్ చేసుకోండి. సో ఇక్కడ 7 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటో పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు టూ ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇది కూడా మధ్యలో నుంచే ఉంటుంది. సో ఇక్కడ 8 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్ చేసుకోవాలి. సో ఇక్కడ చిన్న చిన్న సైజ్ టూ ఫొటోస్ ఉన్నాయి కదా, ఈ టూ ఫొటోస్ని యాడ్ చేసుకోవాలి. మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ టూ ఫొటోస్ పేస్ట్. సో ఇది కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఉంటుంది. సో ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఈజీగా కంటిన్యూగా లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. సో టూ ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇవ్వాలి. టూ ఫొటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇవ్వాలి. సో ఒక్కటే ప్రాసెస్ ఉంటుంది. కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కంటిన్యూగా సేమ్ ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో లాస్ట్ ఫొటోస్ వరకు చెప్తున్నా. సో ఇక్కడ లాస్ట్ ఈ ఫొటోస్, సో ఇక్కడ 20 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉంది, ఈ ఫోటోని కాపీ చేసుకోండి. సో ఈ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఫస్ట్ ఫోటో నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో ఉంది, దీన్ని పేస్ట్ చేసుకోండి. సో దాని తర్వాత సెకండ్ ఫోటో పేస్ట్. సో మళ్ళీ థర్డ్ ఫోటో పేస్ట్. సో ఇప్పుడు కంటిన్యూ ఫొటోస్ని యాడ్ చేసుకోండి, ఒక ఫోటో మిస్ కాకుండా 1 బై 1 లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ఇక్కడ ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి, సో ఇక్కడ ఈ ఫొటోస్ని త్రీ ఫొటోస్ గ్యాప్ ఇవ్వండి. గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ నుంచి 9 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి మళ్ళీ కంటిన్యూ చేసుకోవాలి. సో టూ ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. టూ ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇక్కడ త్రీ ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ ఈ త్రీ ఫొటోస్ని యాడ్ చేసుకోండి కంటిన్యూగా. సో ఇక్కడ ఈ ఫోటో వరకు యాడ్ చేసి, సో మళ్ళీ ఇక్కడ టూ ఫొటోస్ గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్. మళ్ళీ సేమ్ టూ ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్. లాస్ట్ ఇక్కడ 19 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే.
సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.